ช่วงของทายปัญหาเพลงของไปนะเจ้า ครับ วงต้นเปา ขอบคุณสันทราย ตัดก้อมเชียงใหม่ บ่สร้างลูก เดี๋ยวกำเดียวตึงจะฮู้ กำเดียวตึงจะฮู้เจ้า เพราะว่าจะมีช่วงของธรรมะเข้ามาแหมเนาะ เจ้า ว่า ช่วงนี้ขอประชาสัมพันธ์สักหน่อยนึ่ง ก็ใก้จะเถิงเต็มทีแล้วเจ้า วันติ๊ดแล้วเนาะ ติ๊ดหน้าเนี่ย เฮาจะมาพบปะสังสรรค์กั๋นนะเจ้า ร่วมผ้าป่าสามัคคี เพื่อหาปัจจัยสมทบทุนนะเจ้า แต่ละปี๋ แต่ละปี๋ เฮาก็บ่ได้ต่อเนื่องเนาะ ปี๋นึ่งเฮาก็ทำครั้งนึ่ง โอ้ย น้องใหม่จะทำได้เมินเต้าใดนะเจ้า คุณผู้ฟังท่านไหนไปฮ่วมได้ก็ไปนะเจ้า เจ้า ฮัลโหล ฮัลโหล หรือว่าได้เฮาอู้ต่อนะเจ้า ก็ปี๋นึ่งเฮาก็ทำเตื้อนึ่งนะเจ้า เฮาบ่ได้ทำบ่อยนะเจ้า เพราะว่าบางครั้งเนี่ยเฮาก็ฮู้ว่าสตงสตางค์มันหายากเนาะ บางเตื้อคนเฒ่าคนแก่นะเจ้า อันนี้เฮาก็ต้องบอกกั๋นหน่อยว่า ลูกหลานบางครั้งก็บ่ได้ฮู้สตงสตางค์เปิ้นเนาะ เปิ้นก็เอาสตางค์มาหอม หอมบ่ฮักดีก็ได้เจ้า ผู้ฟังก็ได้บุญเหมือนกั๋นหมดนะเจ้า ได้เหมือนกั๋นเนาะ ทำเต้าตี้ได้เนาะ อย่าไปหื้อมันเกินก๋ำลัง เดือดร้อนตั๋วเก่าเหมาะอยู่เนาะ เดี๋ยวน้องใหม่นี่เก็บมาตั้งปี๋นะเจ้า คุณผู้ฟัง เจ้าเก็บแหล่งวันนะ กระปุกออมสินนี่ อันน้อยเดียวอะ ยัดสตางค์ไป เหลือสตางค์บ่เบนนะ สตางค์บ่เบนนะ นี่ยอมฮับเลย เอาเข้า เอาเข้า แลกสตางค์เป๋น จากใบ 20 ใบ 20 ใบ 20 เนี่ย ต้องแลกเป๋นใบ 500 จากใบ 500 เป๋นใบ 1000 เนี่ยนะ แบงก์ใหญ่ขึ้นมา มันก็จะได้นักมาแหมหน่อยเดียวกั๋น ถ้าคนเก็บสตางค์เป๋นนะเจ้า ถ้าเก็บสตางค์บ่เป๋นก็บ่ได้สักอย่าง เอาไปกิ๋นหมด ก็บ่เสี้ยงนะ นี่น้องใหม่ก็จะเก็บเอาไว้เนาะ เพื่อหยัง เพื่อเอามาทำบุญเนี่ยเจ้า ปี๋นึ่งก็ทำเตื้อนึ่งเนาะ เอามาทำเนี่ย เอา จัดรายก๋านนี่ตึงบ่ได้เงินเดือนนะเจ้า คุณผู้ฟัง ทุกคนบ่ได้สักคนน่ะ แต่ว่าทำด้วยใจ๋เจ้า ตอบแทนครูบาอาจ๋ารย์นะเจ้า ตี้เปิ้นหื้อความฮู้เฮา แล้วก็เฮาก็ประสบความสำเร็จกับคลื่นนี้ตวยนะเจ้า สำหรับวันนี้นะเจ้า สามเณรเอารักปัญโญนานก็จะเข้ามา 4 ทุ่มป๋ายก่อนเนาะเจ้า ยังมีรายจื้อเพิ่มเติมก่อหน่อยตี้จะมาประกาศ มีก่อ ตี้เพิ่มเติมเข้ามานี่ก็มี น่าจะมีแม่นวลเนาะ แต่ว่า เดี๋ยวสักกำคุณผู้ฟังก็คอยบวกคะแนนของตั๋วเก่าไว้นะเจ้า เฮาจะได้โหวตคะแนนกั๋นเป๋นสองอย่างเน่อ ขอไปรายเดียวกั๋นอี้เจ้า สมัครมา อาจจะได้หลายข้อหน่อย ว่าเพิ่มเติมก็ว่ามีแน่นอนแล้วครับผม เจ้า แน่นอน มีเพิ่มกาลุง แม่นวล แม่นวลป่าแดดนะกะ ครับ เมื่อตองไปฮอมแม่บุญก็ละ เดี๋ยววันตี้ 15 แม่บุญจะเอามาเนาะ เจ้า ก็ถึงว่าน้องเฮาก็ต้องไปเจ๊าหน่อย เพราะว่าเฮาจะไปรวบรวมสตางค์กั๋นอยู่เนาะ ครับ แล้วกลุ่มเฮาเนี่ยมันจะต้องไปเจ๊าหน่อย ไปขวายบ่ได้เจ้า ถ้าสมัครนะ วิชาอุโบสถศีลวินัย ถามว่า ข้อใดเป็นเป้าหมายของการรักษาอุโบสถศีล ข้อใดเป็นเป้าหมายของการรักษาอุโบสถศีล ก็ฝึกใช้ชีวิตเรียบง่าย งอ ขอ ทำกุศลพิเศษ ขอ ชำระกิเลส งอ ถูกทุกข้อ ตอบได้เลย เจ้า บ่ยาก บ่ยากเจ้า เอาเลย ใผจะมาเป๋นผู้นำก็ได้เจ้า บ่ยากเจ้าข้อนี้ แม่กรจ้ะ จริงๆ แม่กรมันมีสองข้อเนาะ ข้อคอควายกับงองู เดี๋ยวอาจารย์สมัครจะหลอกอีกนะมั้ง แต่แม่กรเอาข้ององูจ้ะ ถูกทุกข้อ งองูเนาะ ข้อไหน ข้อคอค่ะ แม่สุรี ข้อคอ เจ้า ข้อคอควาย ครับ พี่กรณ์งองู งองูเข้าฝัน คอควายโกง เจ้า เอาละไหม เจ้า เจ้า แม่ก็เอางองูดีกว่า เจ้า งองูครับเนาะ เจ้า เหลืออย่าเก็บคะแนนกั๋นเจ้า เจ้า เจ้า แม่พลอยนะ โดยน้องสุรีนะ เต่ากับเต่าด้วยกั๋น คอควายเนาะ เจ้า คอควาย เจ้า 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 น้องไหม ปี้เอางองูนะเจ้า เจ้า มีงองู อาจ๋ารย์บ่สร้างเอาคอไข่เนาะ จะมีเหรอ คอไข่เถิดเจ้าเถอะ พี่ตอง มาเลย พี่ตอง ตอนนี้ก็ตัดสินใจเองนะเจ้า เจ้า เจ้า แม่พลอย คอควายน่ะ น้องนุ้ย ถามว่าสร้างเนี่ย คอควายเนาะ เจ้า มีแถมกองไม่นวลเหรอ ต้องงานเปิ้นกำถามแถมรอบเหรอ ให้สมัคร เป็นผู้ฟังจะได้ฟัง วิชาอุโบสถศีล วิชาอุโบสถศีลวินัย ธรรมศึกษาชั้นโท ถามว่า ข้อใดเป็นเป้าหมายของการรักษาอุโบสถศีล ก ฝึกใช้ชีวิตเรียบง่าย ข ทำกุศลพิเศษ ค ชำระกิเลส ง ถูกทุกข้อ หนุ่ยว่าข้อไหน ผมเอาคอควายครับ คอควายนี่อะหยัง คอควาย ชำระกิเลส ชำระกิเลส เอ๊ะ ครับ ชำระกิเลสบ่น่าใจ้นะ มันใก้งองูอะ งองูถูกทุกข้อ ถ้าจะหื้อน้องเอานี่ น้องเลือกกอไก่ กอไก่ครับ เจ้า กอไก่นี่ จุลีเนาะ มันจะมีให้เอาเหรอ จุลีเอากอไก่อะ ว่า ถ้าเอาคอควายไปอะ จ้ะ ไม่พลอยก่ะ ไม่พลอยก็คอควาย อ๋อ นี่ต๋าของต๋าคนเดียว โอ๊ย ใช้ชีวิตแบบเรียบง่ายอะ อุโบสถศีลอะ เฉลย ข้อใดเป็นเป้าหมายของการรักษาอุโบสถศีล ฝึกใช้ชีวิตเรียบง่าย ทำกุศลพิเศษ ชำระกิเลส ถูกทุกข้อ งองู โอ๊ย งองูปะ พี่กรณ์ กรณ์แม่บุญอรี บุญ พี่สาวรี สามคน แม่บุญ เจ้า แม่นวลก็บ่เข้ามาจ้า ข้อต่อไป พุทธิสาโล มีความหมายว่าอย่างไร ก ให้ความรุ่งเรือง ข ผู้มีธรรมะเป็นที่พอใจ ก ข ค ค ผู้มีปัญญาเป็นสาระ ข้อใดมีความหมายตรงกับฉายา พุทธิสาโล ก ผู้ให้ความรุ่งเรือง ข ผู้มีธรรมะเป็นที่พอใจ ก ข ค ผู้มีปัญญาเป็นสาระ ข้อใดมีความหมายตรงกับฉายา เจ้า พี่กรณ์จ้า พี่กรณ์เอาข้อขอไข่จ้า ขอไข่ ความหมายมันจะคล้ายๆ กับบาลีนึ่งเนาะ บาลีหมดเลย ไม่ ความหมายมันจะคล้ายคลึงกั๋นอะ ตั๋วบาลีกับตั๋วภาษาไทยเนาะ เรียกว่าเป๋นฉายาของพระใหม่เนาะ ปัญญานี่คอควายเนาะ อันนั้นครับผม ปัญญานี่งองู ปัญญานะ มันจะคล้ายๆ เนาะ คล้ายๆ กับตั๋วบาลีนะ ป๋นฉายาของพระใหม่เนาะ บางหลวงพ่อพระครูโกสิทธิ์ก็หื้อสามเณรตะวันเลือกเอาเนาะ เลือกฉายา แต่จ๋ำบ่ได้ละ เลื่อนจากบวชบ่ายโมงมาเป๋นบ่าย 3 เนาะ พอดีพระครูบุญเลิศก็จะมีพระสงฆ์ จะมีญาติโยมมาบวช บวช ตี้ก่อนนะ ตี้ อาจ๋ารย์ วัด อาตมา ฝายหิน อ่านคำถามอีกรอบสิจ๊ะ ต้องฟังให้ครบสองรอบนะ ค่อยตอบ พุทธิสาโล มีความหมายว่าอย่างไร เป๋นฉายาตุ๊เจ้า กอไก่ ผู้ให้ความรุ่งเรือง ขอไข่ ผู้มีธรรมะเป๋นที่พอใจ ก ข ค ข้อ ค ผู้มีปัญญาเป๋นสาระ ถ้าสังเกตดีๆ จะ ตอบข้อขอไข่นะจ๊ะ เพราะว่าไม่รู้ภาษาบาลี รู้หน่อยก็ตอบได้เนาะ ก็ แต่ในนี้ ไม่รู้อ่ะ เพราะไม่ได้จะบวชแล้ว ฉายาก็ไม่รู้ เจ้า แม่พลอยเหรอ คอควายนะเจ้า เจ้า คอควาย แยกกั๋นตอบก็ดีเจ้า มา น้องไหม เจ้า ข้อเดียวกอไก่เจ้า เจ้า ครับ เป็นกอไก่ ครับผม เจ้า เจ้า ไหม แม่เอากอไก่เนอะ แม่บุญกอไก่ ไก่เนาะ เจ้า หมายข้อไหนครับ คนอื่นตอบก่อน เจ้า เจ้า น้องไหม ปี้ก็เอาขอไข่นะเจ้า เจ้า มีแค่ ก ข ค อาจารย์สามเณรเอาลักษณ์มาละเน่อ เดี๋ยวเดียวก่อน บ่ได้เฉลยเตื้อ เอา โอ้ บอก ฟังเตื้อ เออ แน่ ต้องมีจังหวะก่อน หมดหรือยัง โอ้ ส่วนเฉลยนะเจ้า มีคนตอบทุกข้อนะเจ้า พุทธิสาโล มีความหมายว่า ผู้มีปัญญาเป็นสาระ ข้อ คอควาย เจ้า ก ข ค สาโล ก็สาระนะ ให้หน่วยเดาได้ถูกน่ะเนาะ นั่น ปัญญาหรอ เจ้า คนตี้ตอบ พลอย งูอะ มีใผอะ กอไก่มีคุณลี แม่บูน ขอไข่มีพิกร พี่อาลี งองู เด็กชายหนึ่ง คอควาย คือคอควาย พลอยเนาะ พลอย พลอยเจ้า คือพลอยตึงพัชรีเนาะ เจ้า เออ สองคนนี่เปิ้นตวยกั๋นลูก บ่สร้างจึงบ่สร้างเนี่ย แล้วก่อน ตัสลีมาก่อนบ่ใจ้เหรอ เหรอ บางทีตัสลีก็เอากอไก่อะ กอไก่กองู เออ ตัสลีเปิ้นเอาคอควาย ข้อนี้นะ ตี้พอมาก่อน คอควาย ไหนลองยืนยันแล้วเจ้า ใผมาก่อน คุณผู้ฟังตี้ตอบคอควายเน่อเจ้า ใผโทรมาก่อนตะกี้ เจ้า พลอยเจ้า คนแรก พลอยเนาะ แม่พลอยเล่าติดต๋าม พัชรีเนาะ เจ้า เจ้า สองคนเนาะ สองสามคะแนนเน่อ แล้วก็คนตี้สองก็ได้ 2 คะแนนเจ้า ครับ เดี๋ยวก่อนเนาะ เจ้า น้องใหม่ ป้าจุลีเอาข้อกอไก่อะ บ่ถูก อ๋อ เจ้า จ้ะ โอ้ย ใผตวยอะ ใผตวย บ่ได้ตวย แม่พลอยอะ ป้าลีเอากอไก่ ใผตวยแม่พลอยอะ นี่จะมีครับ ฮะ มีใผตวยแล้วน้อง รู้สึกว่าจะมีใผตวยนะ จ้ะ เจ้า เจ้า ขอบคุณครับ เจ้า ขอบคุณนะเจ้า ตี้จ้วยกั๋นฟังเนาะ เดี๋ยวต๋ามเมนเอารักทักทายคุณผู้ฟังก่อนนะเจ้า ขอกราบนอบน้อมยังคุณพระศรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วัดสิโจ ท่านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์สมัคร ญาณสีโล ผู้ช่วยเจ้าอาวาสวัดฝายหินครับผม ครับผม สวัสดีปี้พิสมัย ผู้ดำเนินรายการ เจ้า นมัสการเจ้า สวัสดีลุงนุ้ย ครับผม กราบนมัสการครับ ก็เจริญปอนศรัทธาญาติโยมสาธุชนคนดีทั้งหลาย มาจ๊าไปหน้อย แต่อย่างใดก็ต้องมา เจ้า หนาวอย่างใดก็ต้องมา เจ้า เพราะว่า ช่วงนี้เฮาถามปัญหาไปได้สามข้อแล้วก็ ข้อสองว่าสาม เจ้า สองครับ สองเนาะ เมื่อถึงเวลาก็ต้องมาอู้มาจ๋าศรัทธาญาติโยม อย่างใดอย่างใดก็รายการบ่หื้อได้ขาด ถ้าบัดแต๊ๆ ว่าก็จะบ่ขาดเนาะ เจ้า วันนี้ก็อาตมาภาพก็มีตั๋วจ้วยเนี่ย บ่ใจ้ว่าตั๋วจ้วยอะ มีผู้ฮ่วม วันนี้สองเจ วันนี้นะ มาตวยลอสองเจ วันนี้จะมาฮ่วมรายการนี่ลอ เจ้า ว่าไปเลย เอ้า กราบไหว้สาอาจารย์สุวัสดิ์ เกตโจนะครับ ขอกราบไหว้สาเณรตะวันเฮาเหมือนกันนะครับ ขอกราบไหว้สาอาจารย์สมัครเหมือนกันนะครับ เจ้า อาเจ ขอกราบ ไหว้สาทุกต๋นทุกองค์ตี้ฟังคลื่น 104 ในเวียง คลื่น 104 วัดสายหินในเวียงด้วยนะครับ ขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ครับ สวัสดีครับผม ครับ สวัสดีปี้พิสมัยคนงามบ้านดอนตาลแม่ดีมเฮาเหมือนกั๋นเด้อ เจ้า สวัสดีเจ้า ครับ สวัสดีแม่บูนแกดก้อมเฮาเหมือนกั๋นนะครับ แม่แดงเหมือนกั๋นนะครับ ครับ ขอสวัสดีทุกคนตี้ฟังคลื่น 104 นั้น ทุกตี้ทุกตางเลยเนาะครับ ครับ ผมขอ วันตี้ 15 เฮาไปปะกั๋นวัดสายหินในเวียงเลยเนาะ เจ้า ก็ไปปะกั๋น ดีเจคนรูปหล่อคนนี้เดี๋ยวไปตวยสามเณรรักปั๋นเดียวนั้นเหมือนกั๋นนะครับ ครับ ครับ ก็ไปปะลุงหนุ่ยตวยเด้อ ครับ ครับ วันตี้ 15 ก็ไปปะกั๋นเนาะ เอามาแลกลายเซ็นกั๋นเนาะ ครับ กราบสวัสดีเด้อ ตี้ก่อนนะครับ เจ้า ขอบคุณครับ เจ้า คำถามต่อไปเจ้า ข้อตี้สาม อุโบสถศีลนิยมรักษากั๋นในวันไหน ก วันโกน ข วันพระ ค วันเกิด ง วันหยุดเรียน อุโบสถศีลนิยมรักษากั๋นในวันไหน ขอบใจ๋โทรเจ้า โอ้ โทร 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 ขอบใจ๋ ขอบใจ๋เว้ย เว้ย เออ ถ้านี่บ่ได้นี่ก็บ่ฮู้เน่อ ตกปอขี้ไก่ สวัสดีเจ้า แม่ สายมาเรื่อย ๆ เออ เดี๋ยว วันพระเจ้า วัน แม่บุญเน่อ แม่บุญ วันพระเจ้า แม่ต่อไป พี่ดอนจ้ะ เจ้า วันพระจ้ะ เดี๋ยวพี่ได้ยินเสียงพี่ตอบ บุญ พี่กรณ์ กรณ์เบา เจ้า เจ้า วันพระเจ้า เจ้า เจ้า ก็ตอยเจ้า วันพระ วันพระ วันพระเหมือนแม่หอยว่านั่นเน่อ โอ้ย มันดังก็ดังฟัง หมดที่ไป สี่ท่านผ่านไปเจ้า สายตี้ห้าเจ้า เจ้า น้องไหม วันพระเจ้า ชื่อเสียงชัดเจนดี อ๋อ ฟังก็ง่ายตวย มีเสียงฟังเจ้า วันพระค่ะ พัชรี เจ้า ครับ เจ้า เสียงต่อเจ้า เสียงต่อ หนูแล้วก็ หมดเนาะ หมดจะได้เฉลย เฮาจะได้ไปข้อต่อไปนะเจ้า อุโบสถศีลนิยมรักษากั๋นในวันพระ วันพระ ขอไข่ เห็นผู้ฟังตอบวันพระหมดเลยนะเจ้า น้องไหมได้ยินเสียงพี่กรณ์มาก่อนนะ แล้วแม่บุญ เจ้า แล้วก็นอกนั้นเป๋นหนึ่งหมดเลยเนาะ ครับ ข้อต่อไปเจ้า นักเรียนรักษาอุโบสถศีลเพื่ออะไร ก แก้กรรม ข สะเดาะเคราะห์ ค ล้างบาป ง ฝึกตัวเก่า ฝึกตัวเอง ฝึกตั๋วเก่าอะ ฝึกตั๋วเก่า พี่กรณ์จ้ะ พี่กรณ์เอาข้ององูจ้ะ ฝึกตั๋วเอง งองู เจ้าน้องไหม ปี้ก็เอางองูนะเจ้า เจ้า ครับ เจ้า เจ้า พี่ส้มก็เอางองูเน่อ เจ้า เจ้า สาม ห้า งองู สี่ เจ้า มา เอาไม้เข็มกะลัดหลวงตะปู้นเน่อ เจ้า แม่บุญเน่อ เจ้า แม่บุญ มา สายตี้ห้ามาเจ้า มาเลยแม่พลอย เจ้า สายตี้ห้างองู พัชรี งองู มา หนึ่งสายเจ้า เจ้า แม่พลอยเจ้า งองูเจ้า งองู จ้วยกั๋นไปแลเป๋นจั๊นไป ข้อนี้ เดี๋ยวมี เจ้า เจ้าน้องไหม แม่นวลก็เอางองูนะเจ้า โอ้ แม่นวล เจ้า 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 ว่าแม่นวลก็ได้คะแนน วันนี้ก็ได้เนาะ นี่นะ ครับ เมื่อกี้ข้อไหนวะ เมื่อกี้ข้อไหนครับ แล้วอะ ข้อหมายแรกก็ต้องบ่ได้ เดี๋ยวก่อนดูเวลาหน่อยหนึ่งก่อน 4 ทุ่ม 38 เฉลยเนาะ เฉลยหื้อเจ๊ไปข้อ ตามอยู่ นักเรียนรักษาอุโบสถศีลเพื่อฝึกตัวเก่า งองู ถูกต้อง ถูกต้องเลยเจ้า พี่สาว พี่กรณ์กมลเจ้า 3 คะแนน พี่สาลีได้ 2 คะแนนเจ้า นอกนั้นหนึ่งเจ้า สามข้อเนาะ เจ้า 38 อยู่ ถามว่า ข้อใดกล่าวถึงสรณคมน์ได้ถูกต้อง ก ถือศีลกินเจ ข ถือเป็นที่พึ่ง ค ถือสิ่งศักดิ์สิทธิ์ ง ถือโชคลาง ข้อใดกล่าวถึงสรณคมน์ได้ถูกต้อง ง่ายมาก เจ้า ก ไก่เจ้า เจ้า เจ้า ไหม เจ้า ก ไก่เน่อ ก ไก่ แม่บุญเน่อ เจ้า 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 สวัสดีเจ้า ไปโทรมาใหม่เน่อแม่ เจ้า เจ้าน้องไหม ก ไก่เจ้า ครับ แม่ต๋ายเหรอ เดา แม่ต๋ายนะ อย่าตาม อย่าตาม ต้องคิดให้ดี ฟังคำตอบหลายๆ รอบ เจ้า เดี๋ยวฟังหำกำ เจ้า เจ้า ฟังกำถามแล้วก็ฟังกำตอบเนาะ บางทีก็ฟังล้ำไป เฮาบ่ตันได้กึ๊ดนะ เตี้ยลีเนาะ ยังบ่ได้ตอบเตื้อ ท่านสมัครอ่านรอบ สมัครอ่านรอบ เจ้า เจ้า หาอยู่ ผู้ใดกล่าวถึงสรณคมน์ได้ถูกต้อง ก็ถือศีลกินเจ ขอถือเป็นที่พึ่ง คอถือสิ่งศักดิ์สิทธิ์ งอถือโชคลาง มันจะมีข้อถูกอยู่ข้อเดียวเจ้า เจ้า พี่กรณ์จ้า พี่กรณ์ แล้วก็ขอไข่จ้า ครับ ทำไมเปลี่ยนใจจังเลย น้องไหม เจ้า ข้อขอเจ้า นะ ครับ นี่ ว่าแล้ว ขอไข่เจ้า เจ้า ไข่ เจ้า ครับผม อ่ะ เอาขอไข่นะเจ้า เจ้า อยากรู้ว่าเดี๋ยวตอบโวยล้ำไปนะ เจ้า เจ้า ถ้าฟังก็เอาข้อขอไข่เน่อ ยาย ยาย เจ้า แม่พลอยก็เอาขอไข่นะเจ้า เจ้า ถ้าสัญญานะ นี่ข้อสุดท้ายแล้วเน่อ เตรียมรวมคะแนนโดย เจ้า เจ้าน้องไหม แม่นวลเอาข้อขอไข่นะเจ้า ครับ เจ้า แม่นวล เจ้า เจ้า เอากระท่องเอาก่ะ ท่องเอาตี้จากนะโม แล้วก็ไป พุทธัง ภะคะวันตัง บ่ใจ้พุทธังอะนะ แล้วก็ท่องผิด มันจะมีอยู่อันนึ่งอะ ต่อเลย ต้องว่าสามรอบกั๋นนะ ข้อใดกล่าวถึงสรณคมน์ สรณคมน์คือการยึดถือพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ว่าเป็นที่พึ่งที่ระลึก โดยน้อมเข้ามา น้อมเอาพระพุทธ พระธรรม พระสงฆ์เป็นแนวปฏิบัติ ข้อที่ถูกคือ ถือเป็นที่พึ่ง ขอไข่ ไง ถ้าตอบกอไก่นี่จบข่าวนะเจ้าคุณผู้ฟัง เออ ถึงบอกว่าหื้อฟังกำตอบหื้อดีๆ เจ้า กี้ใผตอบมาก่อนล่ะ ปี้กรณ์เนาะ ปี้กรณ์ ปี้กรณ์ ปี้กรณ์ไวเหมือนกั๋นเจ้า แล้วก็คนตี้สอง ปี้ลี หืม ปี้ลี สุรีเนาะ ครับ เจ้า อ๋อ แม่นละ แม่นละ อันนี้สาม แล้วก็สอง เจ้า ตอนนั้นก็ได้หนึ่งนะเจ้า เตรียมจดคะแนนกั๋นไว้เน่อ ก็เดี๋ยวจะได้โหวตนะเจ้า เดี๋ยวพระอาจ๋ารย์เอาละ เล่านิทานแป๊บนึ่งเจ้า นิมนต์เจ้า ครับ มาเถิงช่วงเล่านิทานในวันนี้ ก่อนจะเล่านิทานก็จะไปลืมเน่อ เสาร์อาทิตย์หน้า เฮาก็จะได้ทำบุญครั้งใหญ่ ทำบุญทอดผ้าป่าสามัคคี เพื่อบำรุงสถานีวิทยุ 104 ของเฮานั้น เพื่อหื้อสถานีของเฮา วิทยุของเฮานั้นอยู่กู้กับศรัทธาญาติโยม กู้กับรายก๋านธรรมะคลายเครียดและรายก๋านต่างๆ ของ 104.5 แห่งนี้ ฉะนั้นเฮาก็จะได้มีก๋านทำบุญทอดผ้าป่าสามัคคี เพื่อก๋านบำรุงสถานีวิทยุคลื่นนี้ ก็ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยม ไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมทำบุญทอดผ้าป่าโดยกั๋น โดยพร้อมเพรียงกั๋นเน่อ เฮาทอดผ้าป่าแล้วเฮาก็ยังจะได้ทำบุญอุปสมบทตุ๊เจ้า เป๊กตุ๊เจ้า สามเณรตะวัน เปิ้นก็จะได้เป๋นพระภิกษุเนาะ ศรัทธาญาติโยมก็จะไปลืมเน่อ วันเสาร์อาทิตย์หน้า วันเสาร์หน้าอาตมาก็จะไปฮ่วม ปุ้นนะเน่อ งานบ่าแล้วก็บ่ได้ปิ๊กกั๋นเน่อ งานแล้วเมื่อใดก็ได้มาเมื่ออั้นนะเน่อ เนาะ อาตมาก็ได้ขออนุญาตต้านเจ้าอาวาสละ เปิ้นก็อนุญาตแล้วหรอก อาตมาก็ ถ้าเป๋นอย่างเมื่อก่อนเนี่ย อาตมาก็ทำใจ๋ลำบากเน่อ เมื่อก่อนนี้มันบ่มีใผ แต่ต๋อนนี้ก็ยังแควนละ เปิ้นมีก๋านฮักษาก๋านแตนละ อาตมาภาพก็เลยมีโอกาสตี้จะได้ไปทำธุระของอาตมาพ่องเนาะ ฉะนั้นเจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน ฮ่วมทำบุญ โดยพร้อมเพรียงกั๋นเน่อ มาเถิงช่วงนิทาน วันนี้อาตมาภาพก็จะได้นำเอาอมตะนิทานธรรม ในเรื่องจ๊างชะตัน หรือว่าจ๊างสตัน คนเมืองเขาฮ้องว่าจ๊างสตัน คนตางภาคกลาง เปิ้นฮ้องว่าจ๊างชะตัน มันเป๋นจาใด จ๊างชะตันเนี่ย เป๋นก๋านสร้างบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาในจาตินึ่ง เปิ้นหื้อตาน แม้กระทั่งงาจ๊าง เปิ้นหื้อตานแก่นายพรานป่าคนนี้ นายพรานผู้ตี้บ่ปอ นายพรานผู้ตี้บ่ปอ นายพรานผู้ตี้มีความโลภอยู่ในจิตใจ๋ เป๋นคนตี้บ่ปอ เรื่องนี้เกิดขึ้นตี้สมัยนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ในกรุงสาวัตถีนั่นนะ ในครั้งนั้นภิกษุสงฆ์มาประสุมจุมนุมกั๋นตี้ธรรมสภา มาประชุมกั๋นแล้วก็อู้กั๋นไปกั๋นเนาะ ตุ๊เจ้าตังหลายนี่นะ ก็อู้กั๋นไปว่า โอ้ อาวุโส ต้านเหย พระพุทธเจ้าของเฮานั้นเปิ้นมีคุณอเนกอนันต์ เปิ้นเป๋นครูแห่งโลกตังสาม แต่ว่าพระเทวทัตเนี่ย เยียะหยังใค่มักใหญ่ใฝ่สูง หมายจะเป๋นพระพุทธเจ้าเหียเอง ก่อนหน้านะ อีหลอ ตุ๊เจ้าตังหลายก็มาอู้กั๋น ประสุมจุมนุมกั๋น ครั้งนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ประทับอยู่ตี้พระคันธกุฏิ หรือว่าโฮงเนี่ยเนาะ บ้านเฮาฮ้องว่าโฮง เปิ้นได้ยินโสตสำเนียงของตุ๊เจ้าตังหลาย เปิ้นก็เลยว่า โอ้ สมควรตี้จะได้เตสน์เตสนาหื้อกับ ตุ๊เจ้าตังหลาย พุทธบริษัทตังหลาย ได้ฟังกั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยเสด็จลงจากพระคันธกุฏิ มาสู่ตี้พระธรรมสภา หรือในวิหาร เมื่อมาเถิงแล้วเปิ้นก็นั่งบนแต้นเกี้ยว ตุ๊เจ้าตังหลายก็เงียบเสียง พระพุทธเจ้าเปิ้นก็ถามว่า ภิกขเว ดูราภิกขุตังหลาย นี่ อันนี้ภาษาธรรมเปิ้นเขียนไว้อย่างอี้นะ แต่เอาภาษาปื๊นเมืองเฮาก็ว่าตุ๊เจ้าตังหลาย ต้านมาอู้กั๋นเรื่องหยังตะกี้ หันเฮามาแล้วยังบ่อู้ เนี่ย ตุ๊เจ้าก็จิกั๋นไปจิกั๋นมาเนาะ ยามนั้นก็มีตุ๊เจ้ารูปนึ่ง ยกมือไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผมเขาได้อู้เถิงพระเตวทัต ปองใค่เป๋นใหญ่ ปองใค่เป๋นพระพุทธเจ้าเหียเอง ปองจะฆ่าพระองค์หลายครั้ง ผมเขาอู้เรื่องนี้พระพุทธเจ้าข้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาว่า ตุ๊เจ้าตังหลายเหย พระเทวทัตปองจะฆ่าเฮา บ่ใจ้ในจาตินี้จาติเดียว ปางเมื่อเฮาเกิดเป๋นพญาจ๊าง พระเทวทัตปองจะฆ่าเฮาด้วยก๋านจะเอางา มาของาของเฮาอยู่เป๋นเนืองนิตย์ ในตี้สุด เฮาก็ทนพิษบาดแผลบ่ไหว เฮาก็ต๋าย พระเทวทัตเองก็ต้องถูกแผ่นดินสลุบ เพราะความโลภของเขาในจาตินั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เตสน์ไว้ตะเอี้ย เปิ้นก็ตุนหินะ ตุนหิก็คืองับปากเนี่ย บ่อู้ ดักอยู่ ยามนั้นตุ๊เจ้าต๋นตะกี้ ตุ๊เจ้ารูปตะกี้ก็เลยอาราธนา ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เรื่องแต่อดีตจาติของพระองค์ กระผมเขาก็ยังบ่ฮู้ แต่กระผมเขาก็ขอพระองค์เตสน์เตสนาหื้อผมเขา ตึงพุทธบริษัทตังหลายได้ฟังกำเต๊อะพระพุทธเจ้าข้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาเรื่องนี้ว่า อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว สมัยพระเจ้าพรหมทัตครองราชย์กรุงปาราณสี นี่ ปาราณสีกับสาวัตถีเนี่ยมันหนีกั๋นบ่ป๊น ศรัทธาญาติโยม จะไปเตสน์เตสนาตี้ไหนก็ต้องมีเนี่ย พระพุทธเจ้าประทับอยู่ตี้สาวัตถี แล้วก็เรื่องตี้อดีตจาติเกิดขึ้นปาราณสี นี่ มันตึงหนีกั๋นบ่ป๊น สมัยนั้น บ้านเมืองก็กั้นกุ่งรุ่งเรือง อ้าว เพราะว่าพระเจ้าพรหมทัตนั้นครองราชย์ด้วยทศพิธราชธรรม ฝนฟ้าก็ตกต้องต๋ามฤดูกาล ทีนี้เปิ้นก็ว่ามีพญาจ๊างเจื้อกนึ่ง จื้อว่าพญาจ๊างชัฏทัน หรือเฮาฮ้องว่าพญาจ๊างสตัน อยู่อาศัยอยู่คูหาถ้ำแห่งนึ่ง ในครั้งนั้นเนี่ย นายพรานป่าคนนึ่งก็เกิดหลงป่าขึ้นมา เพราะว่าไปเซาะหากวาง หาฟาน หาเนื้อตังหลาย ก็เกิดหลงป่า เอาจะปิ๊กบ้านก็บ่ได้ ก็ไห้เนาะ ยามนั้นพญาจ๊างสตัน ก็ได้ยินเสียงคนไห้ ก็เลยเข้าไปถามว่า ต้านเป๋นใผ เยียะหยังมาไห้ตี้นี่ โอ้ โห นายพรานนี่นะ มันก็ดีอกดีใจ๋ตี้จ๊างปากได้ มันก็ยกมือไหว้ว่า ข้าแต่พญาจ๊างผู้มีรูปงาม บ่าเดี่ยวนี้นะ ข้าเจ้านี่นะ นี่นะ สมัยก่อนป้อจายเปิ้นก็อู้ข้าเจ้านะ เออ แต่บ่าเดี่ยวนี้เปิ้นหื้อฝ่ายสุภาพสตรีได้อู้กำว่าข้าเจ้าเนี่ย แม่ญ่าแม่ญิงตางเหนือเฮาเนาะ เฉพาะเมืองเหนือเฮานี่นะ แต่บ่าเดี่ยวนี้บ่มีละ ฟังยาก ถ้าบ่ใจ้ดั้งเดิม ก็จะบ่ได้ยินเสียงกำว่าข้าเจ้าละ บ่าเดี่ยวนี้ก็จะได้ยินเสียงของหนู บางทีก็ของเปิ้น อย่าเปิ้น นี่นะ ของเปิ้นเน่อเปิ้น เปิ้นบ่มาเปิ้นเสียใจ๋เน่อเปิ้น อันใดเป๋นตั๋วเขาตั๋วเฮาก็บ่ฮู้อะ อันใดก็เป๋นเปิ้นไปอะหมด เออ นะ อันนี้ก็นายพรานคนนี้ก็บอกว่า ข้าเจ้าหลงป่ามา บ่าเดี่ยวนี้จะปิ๊กบ้านก็บ่ได้ ป้อพญาจ๊างจ้วยข้าเจ้าออกไปจากป่านี้กำเต๊อะ ทีนี้พญาจ๊างชะทันนี่ก็บอกว่า โอ้ บ่าเดี่ยวนี้มันค่ำแล้ว ไปพักกับเฮาก่อนไป ไปพักกับเฮาเหียก่อน แล้ววันพูกเฮาจะปาไป อีกอะ นายพรานคนนี้ก็เลยไปพักอยู่ตี้ถ้ำของพญาจ๊างชะทันเนี่ย เมื่อเถิงเวลาวันพูก พญาจ๊างชะทันก็ได้นำเอาปู่พรานนี้ออกไปสู่เขตเมืองมนุษย์ สู่เขตเมืองพาราณสี แล้วก็กำชับว่า ถ้าใผมาถาม ท่านจะไปบอกเน่อว่าเฮาอยู่ตี้นี่นะ เพราะจะเป๋นอันตรายกับเฮา โอ้ ข้าเจ้าตึงบ่ลืมบุญบ่ลืมคุณท่านละ ป้อจ๊างเหย ข้าเจ้ารอดต๋ายก็เพราะท่าน ข้าเจ้าจะเป๋นคนดี จะฮักษากำมั่นสัญญาไว้ อีหลอ เนี่ย ศรัทธาญาติโยม พอปิ๊กไปเถิงในเขตเมือง จาวบ้านตี้ฮู้จักปู่พรานคนเนี่ย ก็เลยถามว่า ลุงพราน โอ้ เข้าป่าได้หยังมาปันกั๋นพ่อง อีกอะ ปู่พรานคนนี้ก็บอกว่า บ่ได้หยัง โอ้ ไปป่าเสียเปล่าเสียดาย บ่เอาหยังมาปันกั๋นพ่อง ลู่แต๊ ไอ้จะป่วยไปเนี่ย อันคนเฮานี่มันก็เถิงว่านั่นเนาะ ยุหื้อได้ไป ยุหื้อได้ ใค่หื้อเสียเนี่ย เปิ้นว่าเนาะ ก็ไปว่าหื้อปู่พรานคนเนี้ย ไปเนี่ยหยัง หยังอี้ ไปแล้วบ่ได้หยังมา อย่างเก่งก็ต้องได้งาจ๊างพ่องกา ได้เขาควายพ่องกา เออ เขาควายนี่ถ้าได้เป๋นดุ้น เฮาจะเอาแป๋งตูดไว้ขายจีน งาจ๊างเฮาก็เอาไว้เป๋นเครื่องประดับกา อันนี้บ่ได้หยังมาสักอย่างเลย ป่วยไปหยัง เออ เนี่ย คนเฮานี่นะ แต่ปู่พรานก็เลยมากึ๊ดใจ๋ว่า เอ๊ะ เฮานี่ก็ตึงอย่างเขาว่าแต๊หอ ก็ไปปะใส่พญาจ๊างสะทัน เฮายังบ่ของาเปิ้น เออ เฮานี่ก็แต๊ เปิ้นเขาด่าหัวละ ก็เลยได้กึ๊ดใจ๋ได้ก็ จะไปของาจ๊างสักหน่อยอะ เออ ไปของาจ๊างสักหน่อย แล้วเปิ้นแต๊เปิ้นก็คงจะหื้อเฮาแต๊ เอ๊ะ เฮาจะเอามาขาย ก็บ่แวะเข้าบ้านละ ศรัทธาญาติโยม ปิ๊กเข้าไปในป่า ไปหาพญาจ๊างสะทัน ยามนั้นพญาจ๊างสะทันก็ถามว่า โห นายพราน ก็เฮาส่งต้านปิ๊กไปแล้วเหรอ บ่าเดี่ยวนี้ต้านมาอะหยัง โอ้ ป้อพญาจ๊างเอ๋ย บ่าเดี่ยวนี้นะ จ จะว่าดีว่าแต๊เนาะ น้ำใจ๋ของป้อพญาจ๊างนี่นะ มันเปรียบเหมือนน้ำคงแม่น้ำสมุทรสาคร เป๋นอย่างแม่น้ำห้าสายเนี่ย เพราะว่าจักแม่น้ำตังห้า คงคา ยมุนา อจิรวดี สารภู มหิ น้ำใจ๋เนี่ยหาไหนบ่ได้ เออ ต้านมีหยังก็ว่าไปเต๊อะ นายพราน ว่าเดี๋ยวนี้นะ ข้าเจ้าเนี่ยมันตุ๊กข์เนาะ บ่มีหยังเลี้ยงลูกเลี้ยงเมีย ข้าเจ้าก็มากึ๊ดใจ๋ว่าอยากจะได้งาต้านสักหน้อย เอาหมอกป๋ายนิ้วเนี่ย เอาหมอกป๋ายก้อยเนี่ย เอา ต้านจะหื้อข้าเจ้าก่อ ยามนั้น พญาจ๊างชะทันเปิ้นก็ว่า เออ ต้านมาขอเนาะ เฮาก็จะหื้อตานแก่ต้านไป เอาหมอกป๋ายก้อยนี่เนาะ เออ หมอกป๋ายก้อยเนี่ย อ่ะ พญาจ๊างก็หื้อ อนุญาตหื้อ ปู่พรานเนี่ยก็ตัดเอาหมอกป๋ายก้อย เมื่อตัดแล้วก็เอาไปขาย ได้เงินมา อยู่ไปอยู่มา เอาแถมเหมาะ เอ๊ะ หมอกป๋ายก้อยนี่มันก็น้อยล้ำไป ได้สตางค์แค่ 2 บาท โอ้โห เออ ได้สตางค์แค่ 2 บาท เฮาเอานักแถมหน้อย เปิ้นถ้าจะหื้อเนาะ เนี่ย โลภต๋าหันก็ตัณหา ศรัทธาญาติโยม โลภ ความโลภของคนเฮาเนี่ย มันบ่มีตี้ตึก มันบ่มีตี้สิ้นสุด ได้คืบจะเอาศอก ได้ศอกจะเอาวา ได้วาจะเอาเส้น เนี่ย ศรัทธาญาติโยม ทีนี้นายพรานก็อยู่ไปอยู่มา หมอกป๋ายก้อยนี่มันก็ได้ตังค์อยู่ 2 บาท 2 บาทสมัยก่อนนะ เออ 2 บาทสมัยก่อนนี่ก็ถือว่าได้นักละ แต่ในความโลภของปู่พรานเนี่ย ก็บอกว่าน้อยล้ำไป 2 บาท ปอซื้อกิ๋นหยังเต้าใด ก็ไปแถมนะ ไปแถม พญาจ๊างชะทันก็ถามว่า นายพรานมาเยียะหยังแถม เอ๊ะ ป้อพญาจ๊างเหย ข้าเจ้านี่มันตุ๊กข์เนาะ เออ ข้าเจ้าก็ของาต้านหมอกป๋ายก้อย เอาไปขายได้ตังค์ 2 บาท มันบ่ปอจ่ายมื้อซื้อกิ๋น ข้าเจ้าขอนักแถมหน้อยเหรอ ได้ก่อ ต้านหื้อตานแก่ข้าเจ้าเต๊อะ จะหมอกสักแว่นเนี่ย อ่ะ หมอกแว่นหน้าเขียงเนี่ย อ่ะ เออ เอาก็จะหื้อ ก็ตัดไปหมอกแว่นเขียงน้อยนี่นะ หมอกแว่นเขียงน้อยเนี่ย ตัดไป ทำหื้อพญาจ๊างชะทันนี่ก็เจ็บปวดแทบจะขาดใจ๋ แต่ว่าเปิ้นตั้งใจ๋จะสร้างบารมี สร้างตานะบารมีในก๋านหื้อตาน อดทนเอาหื้อปู่พรานตัดไป ปู่พรานตัดไปก็ได้ขาย เอาไปขายแล้วได้ 4-5 วันมาแล้วก็กึ๊ดใจ๋ มันหมอกแว่นเขียงนี่มันก็น้อยไปหาเหมาะ เอาไปขายก็ได้ตังค์เหียซิม อ่ะ เนาะ คนเฮานี่จะโลภไปเถิงไหนฮะ เฮาควรไปขอแถม ทีนี้ก็ไปแถม ข้าเจ้ามันตุ๊กข์นะ ป้อจ๊าง ขอแหม ขอยาวแหมหน่อยอะ พญาจ๊างก็หื้อไป ปู่พรานก็ตัดไป พญาจ๊างก็เจ็บปวด เจ็บแต๊เนอ ปู่พรานได้ตังค์ไป มันได้ยาวแหมหน่อย เอาไปขายได้ ตาง 100 100 คหาปณะเต้ากับ 400 บาท แม่นนะ 100 คหาปณะ 400 บาท ได้กิ๋น เอาไปขายจ่ายมื้อซื้อกิ๋น ปู่พรานคนนี้ก็โลภหันละยังบ่เตื้อ ใค่ได้นักแถมหน้อย ใค่ได้นักแถมหน้อย ใค่ได้เก๊าแฮกมัน ใค่ได้เก๊าแง ก็เลยไปขอแถม ข้าเจ้าตุ๊ก ข้าเจ้าจะมาเอาแถมเตื้อเดียวเต้าอั้นนะ นายพรานเหย ต้านจะมาเอากับเฮาแถมเตื้อเดียว ก็คงจะเตื้อเดียวแต๊นะ เพราะเฮาก็คงอยู่บ่ได้แล้ว เฮาก็จะต๋ายแล้ว เพราะว่าเก๊าแฮก เก๊าแงเฮา พญาจ๊างชาทันเปิ้นก็อธิษฐาน ถ้าข้าต๋ายไปขอเอาจิตวิญญาณไปเกิดบนสวรรค์จั๊นฟ้า ในจาติหน้าจาติใดขอได้เป๋นพระพุทธเจ้าองค์นึ่ง ปู่พรานก็ตัดเอาแง เก๊าแงเปิ้น ตัดเอาปุ๊บ พญาจ๊างชาทันก็เถิงแก่ความต๋าย เมื่อพญาจ๊างชาทันเถิงแก่ความต๋าย ปู่พรานก็ได้เก๊าแฮก ได้เก๊าแงเปิ้นไปแล้ว แต่ไปบ่เถิงในเมือง ไป เพราะว่าป๊นจากเขตป่านั้นก็ถูกแผ่นดินสลุบ แผ่นดินน่ะสลุบ เอาปู่พรานนั้นตกนรกอเวจี ต๋าย ตกนรกอเวจีอยู่500 จาติ ศรัทธาญาติโยม เนี่ย ความบ่ปอของคนเฮา บางคนก็ถามว่า เอ๊ะ ต้านอาจ๋ารย์ กำว่าเปิ้นเอางาแล้วเนี่ย เป๋นจาใดอะ ก็เป๋นความบ่ปอของคนเฮาเนี่ย ได้เต้าใดก็คือบ่ปอ ได้เต้าใดก็คือบ่ปอ ความโลภ ตัณหา ความอยาก นะ ทีนี้ก็เมื่อพญาจ๊างต๋าย ปู่พรานก็ต้องถึงแก่หายนะ ตกในอเวจีอยู่500 จาติ พระพุทธเจ้าเปิ้นก็ได้ เตสน์จบลงแล้วเปิ้นก็มาสำแดง มา จักจาติ หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ตุ๊เจ้าตังหลาย ภิกขเว ดูราภิกขุตังหลาย ตุ๊เจ้าตังหลาย อันว่านายพรานผู้นั้นหากได้มาเป๋นพระเทวทัตในจาตินี้ ส่วนพระเจ้าพรหมทัตในจาตินั้นหากได้มาเป๋นพระอานนท์ในกาลบัดนี้ ส่วนอันว่าพญาจ๊างชะทัน ก็หากได้เป๋นตั๋วเฮาพระตถาคตในกาลบัดนี้ เมื่อจบพระธรรมเตสนา เหล่าบรรดาพุทธบริษัทตังสี่ มีภิกษุภิกษุณี สมัยก่อนเปิ้นมีตุ๊เจ้า ตุ๊เจ้าป้อจายกับตุ๊เจ้าแม่ญิงเนาะ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา แล้วก็ศรัทธาญาติโยมเตวบุตรเตวดาตังหลายตี้เปิ้นมาฟังธรรม ณ พระเชตวันมหาวิหารนั้น ก็ได้เถิงดวงต๋าหันธรรม ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา นาคา อรหันต์ ต๋ามบุญสมภารตี้เขาเจ้าได้สร้างมาแต่อดีตจาติมาจ๋นเถิงปัจจุบันนี้ ก๋านเล่านิทานในเรื่องพญาจ๊างชะทัน อาตมาก็หันว่าสมควรแก่ก๋าลเวลา นิทานเรื่องนี้เปิ้นก็มีคติเตื๋อนใจ๋ว่า อย่าโลภมาก โลภมากก็ลาภหาย โลภนักก็บ่ได้อะหยังสักอย่าง เหมือนนายพรานผู้นี้มีความโลภ โลภจะเอาฝ่ายเดียว ในตี้สุดก็บ่เหลืออะหยัง อาตมาภาพก็ได้เล่านิทานไว้เพียง อาตมาขอจบไว้เพียงเต้าอี้ เพื่อว่าโยมปี้พิสมัยจะได้ดำเนินรายการเรื่องต่อไปเนาะ ก็ขอเจริญปอนเน่อ เจ้า ขอบคุณนักๆ เจ้า ต่อไปเน่อเจ้า คุณผู้ฟังตี้รวมคะแนนเสร็จ เจิญเน่อเจ้า ใผรวมก่อน เสร็จก่อน มาเลยเจ้า เจ้า เอาเสียงมาใก้ๆ ไปสมัคร ได้ยินไหมจ๊ะ ได้ยินละ พี่ไม่ได้เปิดลำโพงนะ ถ้าเปิดลำโพงมันจะอัน เพลงได้ 14 ธรรมะได้ 12 รวมเป็น 24 เอ้ย รวมเป็น 26 งงไง 2 24 26 ของเก่า 129 เดี๋ยวนะ 15 155 จ้ะ 155 จ้ะ กี้พี่บวก 55 จ่ายหน่อย 155 จ้ะ ครับผม 155 ของพี่กรณ์นะเจ้า 155 เจ้า เจ้า แม่พลอยได้เพลงได้ 6 แล้วก็ธรรมะได้ 7 เจ้า รวมเป๋น 13 เนาะ ของเก่า เจ้า 82 เป๋น 95 เจ้า 95 95 สามเณรนรัตน์เจ้า โอ้ หายไปไหน 95 ของแม่พลอยหื้อ 100 ไปเลยเนาะ ครับ เจ้า เจ้า โอ้ สาธุ สาธุ เจ้า แม่พลอยหื้อ 100 ไปเลยเจ้า ถ้าพุทธวนมาด้วยเนาะ ต่อไปเจ้า รวมเสร็จเจ้า พี่สาลี พี่ตองเจ้า เจ้า เจ้า แม่เน่อ แม่บุญ เจ้า แม่ได้ วันนี้เพลงได้ 10 ธรรมะได้ 5 เจ้า เป๋น 15 ร้านเก่า 83 รวมกั๋นเป๋น 98 มาเต็ม 100 98 แม่นวลได้เต้าใดอ่ะ โอ้ เน่อ แม่ก็บ่ได้จดเปิ้น แม่นวล ของแม่นวลได้เต้าใด แม่นวล แม่นวล แม่นวลได้ 5 ครับ คือก่อนเหรอ ก่อน 5 เหมือนกั๋นครับ พี่ติ๊กจ๊ะ แม่นวลวันนี้ได้ 2 อะค่ะ 2 5 7 ครับ 7 7 ครับ แต่ก่อน 5 ครับผม วันนี้ 2 ครับ เป๋น 7 ครับ เอามาบวกกับของแม่บุญ 7 เป๋น 100 100 105 105 เจ้า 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 เป๋น 105 เน่อ เจ้า แม่นวลกับของแม่บุญเอามาบวกกั๋นเป๋น 105 105 เนาะ เจ้า เจ้า ขอบคุณแม่นวล วลเนาะ เจ้า กำเนิด ทำบุญด้วยกั๋น เจ้า เจ้า 105 เนาะเจ้า เจ้า บุญ 105 เจ้า สารีปี้ตองเจ้ามา มาเน่อ มาเน่อ รวมยอดของภาษี ยัง แล้วมาทีละคนนะเจ้า เจ้า เจ้าน้องไหม ตี้วันนี้เพลงได้ 20 แล้วธรรมะได้ 5 รวมเป๋น 25 เนาะ แล้วของเก่า 146 รวมเป๋น 171 171 ปอท่อเหล็กหาบจ้ะ ครับ เจ้า เครื่องบินอัพโหลด 171 171 เนาะ ครับ โอ้โห สูงสุดเลย ปี้ตองเจ้ามา เจ้า ปี้ตอง เจ้า ของปี้ตอง ของปี้ตองได้ตอบปัญหาเพลงได้ 10 แล้วก็ธรรมะได้ 3 เป๋น 13 ของเก่ามีอยู่แล้ว 126 เป๋น 139 139 เจ้า 140 เนาะ 130 เป๋น 140 แน่เนย นะครับ 140 เหีย มัน 139 ลูก ร้อยปี้ตองเนาะ เจ้า ของปี้ตองเจ้า 140 เนาะ เจ้า เจ้า ทางไผเนี่ย ทางสุรี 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 เจ้า ต่อใหม่ครับ ไม่พอ เจ้า วัชรีรวมแล้วได้ 15 ฮะ 15 15 ครับ เนาะ 15 เจ้า ธรรมะได้ ครับ เพลงได้ 3 ธรรมะได้ 4 เท่านั้นได้ เจ้า 8 เหมือนเดิม 8 กับ 15 เนาะ นักที่สุด เดี๋ยวก่อน เราจะเอาของเอกมาเพิ่ม ไอ้เอกได้เต้าใดน่ะ อันนั้นว่าสุรีได้ 15 เนาะ ครับ ไอ้เอกได้เต้าใดนี่ เอกได้ เอกได้ 4 ครับ โอ้ย เอกมาจะหลายเตื้อกะ ไม่ใช่ว่าวันนี้นะ เจ้า สวัสดีปีใหม่ครับผม ผมได้ 15 คะแนนครับ ได้ 15 คะแนนหื้อ 20 ปะ ครับ รวมกั๋นหมดเนี่ยนะ ได้ 15 คะแนน เจ้า พระเอก เดี๋ยว เจ้า ให้แม่บุญไปด้วยเนอะ ฮะ เอาไปรวมกับแม่บุญด้วยเนอะ เจ้า ครับ รวมกับแม่บุญ เออ ไปรวมกับแม่บุญเลย เจ้า ขอโมทนาบุญด้วยนะครับผม เจ้า ครับ สาธุ สาธุ เจ้า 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 135 เนาะ 135 เอาละเจ้า แต่ละท่านแต่ละคนเนี่ย ขอโหวตหน่อยเจ้า ก็คือคะแนนทั้งหมดเนี่ย ยังบ่ได้รวมกั๋นเลย เป็นหมด เจ้า เจ้า น้องไหมก็เหลือไปรวมแม่พลอยก่อน เอาหื้อแม่พลอยเนาะ เจ้า ตี้แม่พลอยได้ 100 เป๋น 115 เนาะ ครับ 115 โอ้ บ่สร้างก็ไปจ่ายงานได้ 15 เจ้า ต่อไปจะเป๋นก๋านรวมตึงหมดนะเจ้า ว่ามันได้กี่ร้อย ปี้กรณ์รวมตันก่อ ไอ้หนุ่ยรวมตันก่อนี่ เอาโหวตเลยครับ เอารวมมาลงเลย อ๋อ เจ้า ครับ เอาโหวตก่อนเนาะ ครับ คุณผู้ฟังคิดว่าจะเอาฮองผ้าป่า หรือจะเอาหื้อ ผอ. สถานีเจ้า มาโหวตมาเลยเจ้า อันนี้จะเป๋นสตางค์หมดเลยนะเจ้า อ๋อ แล้วของปี้พรเหรอ ปี้พรได้ 118 นี่ก็แต่ว่า ครับ 118 ปี้พรเนาะ ครับ ปี้พรบอกว่าหื้อตัดสินใจ๋ไปเลย ถ้าสมมติว่าเปิ้นไปตางใดก็ไปตางนั้นเองเจ้า ครับ มาเจ้า ปี้สาลี ปี้กรณ์ กมล แม่บูนเจ้า มาโหวตไปตางใด ไปตางใดเจ้า ฟังจ้า ไม่รู้ใครจะเอาตามพี่กรณ์หรือเปล่า พี่กรณ์โหวตให้ ผอ. สถานีจ้ะ เอา โอเค เจ้า ดีละ จะได้ใส่ซองรวมกั๋นหมดเนาะ เจ้า เจ้า น้องไหม เจ้า แม่ก็หื้ออันอาจ๋ารย์เจ้า เจ้า เจ้า ผอ. สถานีเนาะ เจ้า จ้ะ เจ้า มาส่งหมดนะเจ้า ก็เดี๋ยวเฮาค่อยรวม ประมาณวันอังคารเฮาจะซุมสายอู้กั๋นรอบเนี่ยเจ้า สวัสดีเจ้า น้องไหม เจ้า ถวายท่านพระครูเจ้า เจ้า อาจ๋ารย์เนาะ เจ้า เจ้า โอ้ ดี ไปสายเดียวกั๋นหมดเลยนะเจ้า ก็ของปี้พรนี่น้องไหมตัดสินใจ๋แตนเนาะ เพราะว่าปี้พรบอกว่า น้องไหมตัดสินใจ๋แตน ผอ. สถานีก็แล้วกั๋นเจ้า เจ้า น้องไหม น้องพระอาจ๋ารย์นะเจ้า เจ้า ขอบคุณปี้อารีนะเจ้า ปี๋นี้แชมป์นะเจ้า สวัสดีเจ้า เจ้า เจ้า คือผู้อำนวยการสถานีเจ้า แล้วก็วันไหนถ้าคือดีวันดีก็เปิดเพลงสาวบ่สร้างมั้งนะเจ้า ขอบคุณน้องสุรีนะเจ้า เอาบุญด้วยกั๋นนะเจ้า เจ้า สุรีเจ้า แน่นอนอยู่แล้วเนาะ เปิ้นจะเอาปอเปี๊ยะมาเลี้ยงนะ เจ้า บ่ธรรมดาเลยล่ะ ตางปี้ตองเนาะ เจ้า เจ้า ต๋ามนะ ต๋ามนะ เจ้า เอาต๋ามนะ ต๋ามเปิ้นนะ เจ้า เจ้า ใส่ซองถวาย อันตานหื้อไอ้ พระ อัน ท่านอาจารย์ เจ้า พอ เจ้า เจ้า ก็คือ เราจะรวมหมดเลยนะเจ้า เจ้า ทุกคนเลย ทุกคนเลย จะอยู่ เจ้า ตองเดียวกั๋นหมดเจ้า เจ้า คนได้หลักร้อยเนี่ย เดี๋ยวมาเจอเด้อ มันเย็นเจ้า เย็น อันกำนันหน่วยรวมบ่ตัน ได้กี่ร้อยบ่ฮู้ อ๋อ อ่ะ แต่ว่าจดไว้แล้วก็ บอก เออ พี่กรณ์ไถ่ตันอยู่ก้า เจ้า ไหมได้ 819 คะแนนทั้งหมด 819 จ้ะ มีของแม่บุญ 120 เนาะ แล้วของพี่อาลี 171 ของพี่ต๋อง 140 ของแม่พลอย 115 และของพี่ 155 รวมทั้งหมดแล้วได้ 819 คะแนน ไอ้หนุ่ยลองรวมดูก็ได้อะจ้ะ อ่ะ 819 กับ 820 อีกอะ อ่ะ อ้าว ประมาณนั้น แปดร้อยซาว ครับผม เอาอย่างไร หนุ่ยลองรวมดูก็ได้ เผื่อพี่กรณ์รวมผิดนะ เอาตามเนี่ยครับ รู้ยังไม่เก่ง เดี๋ยวก่อน จ๊ะ ได้ ก็เดี๋ยวมันจะได้ไปแสนอย่างวันนั้นน่ะ สตางค์มีอยู่ อยู่อัน บัญชีอยู่อัน ล้านเดียวก็จะหมดอะจ๊ะไอ้หนุ่ย บัญชีทำบุญ เป็นบัญชีพาณิชย์ อะ ทำบุญจนหมดเนื้อหมดตัวเลยเหรอ ครับ โมทนาบุญนะหนุ่ย ครับ สาธุ ครับ วันเด็กอะ วันเด็กไปด้วยกันก็ ตลก เกิ่งหมื่นเฮายังบ่ได้เนี่ย ไอ้หนุ่ยรวมได้ไปเส เอาตังค์น่ะมาจ่ายว่าจะ แต่เลขมันดีคนเดียวมันนะ จบบริบูรณ์ โอ้ โมทนาสาธุ โอ้ ดีเจ้า บุญด้วยกันเนาะ โอ้ มาดีที่มาปะกัน บุญหลายเนาะ อันนี้นะ หลายเส้นหลายสายได้ปะกัน นี่ก็เป๋นใจ๋กั๋นดีแต๊ๆ เลย นี่รวมเถิงของพี่พรแล้วเนาะ บ่ลืมเนาะ ลืมอะ รวมหมดแล้ว คนสี่คนกลาง เจ้า ก็เจ้าหอยเอกก็ยกหื้อแม่บุญลูก แม่นวลก็ยกแม่บุญ ครับ บุญเปิ้นหลังประวัติของหินบ่เด้อ ไปอยู่ตี้เฮาอะ ตี้เฮา เฮาก็ต้องไปใส่ซองตี้ปุ้นอยู่ดีอะเจ้า ครับ ตางบ่ใจ้อยู่ตี้แม่บุญลูก ถ้าตางมาอยู่ตี้เฮาบ่ยาก แม่นนะครับ เจ้า แล้วปะกั๋นตี้วัดฝายหิน วันตี้ 15 เจ้า แต่ว่า บ่ใจ้ว่าเฮาจะใส่เก้าอี้นะ มันบ่ปอเจ้า ต้องมาอย่าใส่นักกว่านี้ เจ้า อันนี้บอกได้เลยว่าใส่นักกว่านี้แน่ๆ ครับ เพราะว่าก็ ปิ้นควบคุมเสียงมาหื้อหลายปี๋แล้ว ครับ หมายบ่เกยใส่ซองหื้อเลยเนาะ แต่ว่าปี๋นี้ก็เลยเอาคนฟังมาร่วมสนุกสนานกั๋นตวย แล้วเปิ้น ครับ ได้บุญกับเฮาไปตวยจ้ะ ครับ เจ้า ช่วงต่อไป คืนกำไร ไหนล่ะ คืนกำไรให้แฟนธรรมะคลายเครียด อ๋อ แม่นแล้วเจ้า ปี๋นี้แชมป์เนาะ แชมป์ก็พี่อารีเนาะ ครับ หนักสุด ถ้ามาตังเพลงนี่นะ มันจะโวยเจ้า ครับ โวย เพลงโวย ค้านเวรี ค้านไปตองเนาะ มาธัมโมพุ้นน่ะ ป่าเศร้า ปากโมงพุ้นน่ะ วันนี้บ่ได้มา บ่ได้ มา นี่ก็ไปบุญนะ เจ้า ก็ได้นักเหมือนกั๋น ก็ได้ 100 ป๋ายเหมือนกั๋นเหรอ ครับ เจ้า พอ 118 ไปล่างหายไปไหนล่ะ อ้าว บ่หาย ต้องหาย เจเจถ่ายลับแล้วอะ ลับไปแล้ว เออ ดูจ้างนะ ดูคนโลภเนาะ โลภเอาอั้น เอาน้อย เอานิด ตอดเอา ตอดเอา เอาจ๋นเสี้ยงหมด เสี้ยงบ่ได้สักกำ ความบ่ปอเนาะ ครับ ลงข่าวแล้ว หน้าโทรทัศน์ โลภ ปอนั่นแหละ ถ้าได้บ่ปอนะกะ ครับ เอาติ๊กก้างปลาคอเนาะ เปิ้นว่าขอบ่เดียวนัก ลักบ่เดียวน้อย เออ เออ บ่ดีละ มีกำขโมยละเนาะ กำขโมย ขอบ่เดียวนัก ลักบ่เดียวน้อย ขโมยมันจ้างว่า ลักมันนั่นกะ ลักมันอย่าง อันตุ๊ลุงทองว่านะกะ ครับ มีสองคนตวยกั๋นน่ะ ตี้ไปแอ่วสาวปิ๊กมา อันบ่าเต้าเปิ้นน่ะ อันบ่าเต้า มาตั๋วนึ่ง ครับ อันได้ละ แก่นบ่เละบ่เล่น หลายคนตี้สองก็ไปเอาแหม ว่า เอาบ่ปอ แก้วขันกุ๊ก แก้วกุ๊กก็มาใส่ ไอ้คนแรกเนี่ยมันเอาขึ้นมาบนถนนนะกะน้อง มันนึกว่าอันเจ้าของเปิ้นมาหา ร่อนนะกะ ร่อนแล้วคนตี้สองก็ร่อนตวยกะ เข้ามัน เต้ามันหนัก เออ ขว้างไงเนาะ ขว้างเนาะ ขว้าง หมุน หมุน หมุนเนาะ อ้อ แล้วก็อัน คนตี้สองมันก็ร่อนบ่ตัน มันก็เอาขว้างเหมือนกั๋นนะ หนักกว่าอย่าง อ้อ อุ้มตวย ไอ้กุ๊กเนี่ย ตกลงบ่เอาสักอย่างอะ กุ๊กก็บ่เอา เต้าก็บ่เอา ร่อน ต้องไปตันเปื้อนนั่นแหละ เอาตัน นี่ร่อนหยัง โอ้ ก็ร่อนเจ้าของสวนเปิ้นมา ไหน จะใส่กุ๊กเลยตะกี้เหรอ ห้าบ่ใหญ่อะ เออ ตกลงบ่ได้กิ๋นบ่เต้าสักแก่นเจ้า ข้อเก้า ความเสียใหญ่อะ ข้อมูลรวมๆ อะ เออ นะ ฮะ เก้าก่อนมันแก่นใหญ่อะ ข้อมูลรวมๆ อะ โอ้ มันแก่นใหญ่ ครับ นักแท้เนาะ ครับ ผมใจ้น้อยนะเนาะ ก็ฮ้องเต้าทรายเนาะก่อนนะ ลำ โอ้ ต้านสมัครนึกว่าหลับแล้ว ดักปิ้ง มาอย่างอ้อเลย มาอย่างอ้อปะ เสาร์หน้าเนี่ย เมื่ออี้เฮาได้หลับปะเนาะ แน่กะ ก็ต้องเนาะ เดี๋ยวไม่มี ต้องเอาแรง ครับ เอาแรงกั๋นเนาะ 4 ทุ่มก็ได้อะ ก็เตรียมงานเลยเนาะ เจ้า เออ ป้อน้อมหอบเก็บดอกไปขาย อะไรครับหลวงตา ป้อน้อมหอบเก็บดอกไปขาย เก็บ เก็บ ดอกลำโพง ไม่ใช่ ต้นอ้อย ไม่ใช่ ต้นฝ้าย ไม่ใช่ ต้นผักหวาน เต้าลำหอก เก็บดอกไปขาย ต้นข้าวโพด แม่นเลี้ยว หลวงตา ครับ รอได้ครับ เจ้า น้องไหม แล้วไอ้นึกเหรอ น้องไหมลืมคะแนนไอ้นึกก่อ โอ้ย นึกจดก่อ เอาไปรวมกัน ครับ ไอ้นึกได้กี่คะแนนน่ะ ไอ้นึกได้ ใช่จะลืมไปแล้วนะ 4 นะ ประมาณนะครับ ประมาณ 4 อะ จดแล้วครับ จดรวมแล้วครับ เส้นนะครับ สถานีวิทยุเพื่อการศึกษาพระพุทธศาส นา ไอ้นึกมี 4 แต้ม ก็ตี้เอาเพิ่มเข้ามามันนักกว่าตี้อันหอยนึกด้วยซ้ำ ครับ โอ้ จ๋า เดี๋ยวเปิดเพลงรอบอ่ะ โยง อย่างแหม เข้าใจ๋ว่ามา เก็บเข้าใจ๋เหรอ ตา ทางนิมนต์อาจ๋ารย์ธรรมะครับ เจ้า อยู่ลายนี้ อยู่ฝั่งนี้ จีลายหน้า อยู่ลายนี้ อยู่ฝั่งนี้ จี วงเล็บแทง ลายหน้า เป๋นของทำมาหากิ๋น อยู่ลายนี้ ทำมาหากิ๋นอะ เบ็ด เจ้า เก่งลูก จุดจุดจุด ไอ้นึกตะคืนเน่อ ไอ้นึกมาบอกกำเน่อ นอนบ่หลับคืนฮุ่งนะ ครับ เออ แม่นละ นอนบ่หลับคืนฮุ่งนะ ไอ้หลับ เออ เจื้อเต๊อะ ว่าโทรศัพท์หมดแน่ ของทรูมันเสี้ยงนัก ไม้คานโกงข้ามทุ่งสามแสน ลุงกิ๋นน้ำ เจ้า อุ้มลุ้มเต้าลังต่อ ช่างหล่อบ่กุ้ง อุ้มลุ้มเต้าลังต่อ ช่างหล่อบ่กุ้ง เจ้า ไหน ขอตอบเองก็มา ปัญหาเนี่ย ตะวันเน่อ เจ้า แม่นละแม่พร ยายพร ยายพร แม่น บ่หลับบ่นอนนี่ โอ้ ก็ฟังเนี่ยนี่ ฟังไปนับคะแนนอย่างเนี่ย ฟังมานับคะแนนว่ะ แล้วมันตอน ยายพร เดี๋ยวป้อมาลุนกะ เอาอยู่ดีมีสุขเน่อทุกคน ครับ เดี๋ยวให้ครบเนี่ย ครับ เจ้า ขอบคุณเจ้า โอ้ ตบหลายๆ ผืนเน่อ น้อยสาวน่ะ เจ้า ครับ อ้าว ตึงแม่รักตึงน้อง ปานนั้นเลยตวย ขนุยตวย น้ำใหม่ตวยเน่อ เจ้า ครับ เจ้า ขอบคุณเจ้า ดี ราตรีสวัสดิ์ โอ้ ราตรีสวัสดิ์ ถึงเสียบ่จบ ฟังอยู่ค่ะ หลับก่อน ถึงว่าฟังอยู่ นอนหลับแล้วค่ะ ฟังมันนับคะแนนเนาะ จริงก็ลุ้นอยู่เนาะ ครับ ยังนับคะแนน จริง รอบสุดท้ายมันม่วนนะ มันลุ้นนะ เนาะ อ่ะ ต่อไปเจ้า เอา อันนึงไปไหน น่าช่วยกั๋นเน่อ ใผมีอะหยัง เอา อะหยังอ๋อ เกิดมาเหมือนแม่ หน้ามนเหมือนกั๋นหมด สามปี้น้อง ก็ ถูกต้อง อะหยังอยู่ในตั๋วเฮา หายอยู่เสมอ บ่ฮู้จักหมด อะหยังอ้อ อยู่ในตั๋วเฮา หายอยู่เสมอ บ่ฮู้จักหมด หายใจ ลมหายใจ ถูกต้อง ขี้คร้านหายใจก็ต๋ายละก่ะ ก็จริงแท้ละ วันใดขี้คร้านนะ ต๋าย นกเขาจับอยู่ปลายไม้ หัวมันอยู่ที่ไหน หัวมันมีไหน อยู่ใต้ดิน ใช่เปล่า นักเรียนคนนี้เก่งเนาะ มันเป๋นปัญหาสับขาหลอกลอ ปูทา ปลาทู ปูสาด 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 ปูเสื่อนะ ปูชา ปลาชู แม่นบ่ บูชา ปูมี ปูหมี ปีหมู ครับผม ปูสามตัว ปูชา อันเดียวกั๋น อยู่น้ำ กิ๋นน้ำ อยู่ดินกิ๋นดิน อยู่ฟ้ากิ๋นอากาศ อะหยัง สามกำตอบ อยู่น้ำกิ๋นน้ำ อยู่ดินกิ๋นดิน อยู่อากาศกิ๋นอากาศ อะหยัง หน้าแล้งเข้าถ้ำ หน้าฝนออกถ้ำ หัวงออย่างเงาะ ยัง เฉลยนี่ก่อนเนาะลุง อ๋อ ลืมไป อยู่น้ำกิ๋นน้ำก็คือปลา อยู่ดินกิ๋นดินก็ไส้เดือน อยู่อากาศก็เครื่องบิน โอ้ ไส้เดือนละจื้อมัน อ้าว ลุงต่อเลย เนาะ หน้าแล้งเข้าถ้ำ หน้าน้ำออกถ้ำ หัวงอเหมือนเงาะ มีหัวงอสิ หัวงอสิ อย่างนี้ หัวงอนี่ หัวงอเหมือนเงาะเลยอะ อ๋อ เหมือนหอยอะครับ เหมือนหอย หน้าแล้งเข้าถ้ำอีก ครับ หน้าแล้งเข้าถ้ำ หน้าน้ำออกถ้ำ ถ้ำ หัวงอ เหมือนเงาะ ครับ ครับ โอ้ ก็บ่ใจ้ กบ ใจ้ กบตี้ไหนหัวงอ อั้นก็เป๋นขี้กุ้ง ใจ้ ขี้กุ้งมันมีงอ ขี้กุ้งหัวล้าน ยังฮะ เอ ไอ้หยัง ตั๋วน้อยตั๋วใหญ่ ออกมาห้าพอดีนะครับ หอยเน่อ หอย หอย ครับ ครับ ถูกต้องครับ นั่นสิตี้ว่าหอย หอย หอยอย่างใด มา ถามมา กำลังแล้วค่ะ 79 อยู่ ยังไม่ถึงเวลา อ้าว ลุงลุยก่ะ จกกก จกปกกังท่งอะ อะหยัง จกปกกังท่ง อะหยังอ้อ จกปกกังท่ง จกปก จกปกอะ คันนา คันนา เถียงนา เถียงนาก็คือกระท่อมกระต๊อบน้อยเนาะ อ๋อ จงคงกังนอย ว่าใหม่ จงคงกังดอย จงคงกังดอย เต่า เต่า ในนี้ว่านาอะ ในนี้ว่านา นา นา นาไม่อยู่บนดอย ตีดอยปลายไม้ นะ แม่นละ แม่นละ น้าไหม มันเถียงนา ลืมเถียงนาไป ต่อมามันเป๋นเต่าแล้ว โจ้งโค้งก๋างดอยเต่า ตี๋ดอยปลายไม้ อะหยังวะ ตี๋ดอยปลายไม้ โอ้ ตี๋ดอยปลายไม้ พอกิ๋นได้เหรอ เป๋นนก กำตอบคือนกอะ เจ้า นกบ่าแฮงอะ นกบ่าแฮง นกแฮ่ นกบ่าแฮ่ นกหัวขวาน นกบ่าแฮ่ นกบ่าแฮ่สับโก๋นไม้ครับ เป๋นสร้อยก๋างหาว อะหยังก่อ เป๋นสร้อยก๋างหาว เป๋นสร้อยก๋างหาว ครับผม เป๋นจาใดครับ อ้าว เออ แล้วประกอบคนถาม แล้วมาถามเปิ้นได้จั่งใด อ้าว เพราะว่าเป๋นกำบ่าเก่า เป๋นกำล้านนาเนาะ แล้วอะหยัง อ้าว เป๋นหยัง อ้าว กำบ่าเก่ามาถามหยัง มันก็อยู่ตวยกั๋นนะก้า อยู่ตวยกั๋นนะก้า บ่ใจ้กำเมืองอะเนี่ย อ้าว เฉลย เงือก เป๋นจาใดครับ เงือก อาจ๋ารย์เอาละ เงือกเป๋นจาใด เป๋นสร้อยก๋างหาว เงือกอะ เงือก เงือก วงเล็บ งู ตระกูลปลา เออ มันเป๋นตระกูลปลา เงือกน้อยในธารา สีสาวในน้ำ สีสาวในน้ ำ สีขาวใน สีสาวในน้ ำ ได้หยัง สีขาวในน้ำ โอ้ เอ๊ะ ว่าบ่ถูกเน่อ อันนี้เนี่ย สีขาวในน้ำเนี่ย ถ้าสมัครอ่านถูกก็ได้ ญาติโยมไหนฮู้ ญาติโยมใผฮู้พ่อง ลองโทรมาแจ้งกั๋นเน่อ 053226058 แล้วก็ 810406 ใผฮู้แจ้งมาเน่อ ใจ้ครับ บ่ใจ้ บ่ใจ้ ใจ้เนาะ เงือกมันก็เป๋นตระกูลปลา เอ้ยเนาะ ดึง อ๋อ สีสาวในน้ำ คือเงาในบ่อน้ำ เออ เอ้ย เป๋นจาใด เออ เงาในบ่อน้ำ บ่ต้องอธิบาย มันเป๋นเงา เงามันอยู่บ่อในน้ำ เออ น้ำตี้ไหนก็เป๋นเงาได้ มันมีแดดเนาะ แถมกำถามเดียวสุดท้ายปะ ไอ้หยัง ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ครับ ปูน ความดี น้ำบ่ไหล ตกไฟบ่ไหม้ บุญ คุณงามความดี ถูกบ่ถูกนะ ว่าไปอ่ะเนาะ ตกน้ำบ่ไหลบ่หิน เออ ถูกต้อง เอาตอบเนี้ย เออ แล้วตก คุณงามความดีก็ถูก ครับ แล้วตกไฟบ่ไหม้เหรอปี้ บ่หันเนี่ย บ่หันเนี่ย โอ้ ไอ้หนุ่มตอบเกินควร มันตอบเกินควรเฮาหลายเตื้อละ เพราะเจ้าข่าวเขาต้องมือถามละ บ้านดอนตันว่าบ่หัน ก็พูดว่าเงา เอาละนะ ลา พอละ ครับ จะลาก็ จะมาลามา เย็นๆ นะ เย็นๆ หื้อหลับก่อนหมดละค่ะ ใผยังบ่หลับบ่นอนมา มาลากั๋นก่อนก็ได้เน่อ 05 ครับ 2260589 เหนื่อยไปเน่อ ครับ หนาวนะ นักแก่พ่องเน่อ ครับ ครับ ครูสมบูรณ์ สุวาครับ เมตตาเวลาครับ ครับ มาครับผม เจ้า อาจ๋ารย์เฮารักครับ ครับผม ครับ เป็นสิ่งใหม่นะครับ มาหาแค่ทุกท่านนะครับ หลับดีฝันดี เฮามาตบหลายๆ ผืนนะครับ ผม สวัสดีครับ เจ้า มาถึงช่วงท้ายรายการเนาะ โอ้ วันนี้ก็สนุกสนาน อู้กั๋น โล่งส่งกั๋น ปอกั๋นพอสมควรเนาะ วันนี้ก็อาตมาภาพก็จะได้อำลาศรัทธาญาติโยม ขอขอบพระคุณท่านอาจ๋ารย์ ท่านพระครูสมบูรณ์ วิสุวัฒน์ วรกิจโจ ขอขอบคุณท่านนะ ก็ขอบคุณพี่พิสมัยตวยเน่อ เจ้า อนุโมทนาศรัทธาญาติโยมตี้ได้เปิดวิทยุฮับฟังได้ดีเสมอมา กำอันใดตี้สะหลั่งพลั้งเผลอไป ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ขออภัยกับศรัทธาญาติโยมตวยเน่อ เสาร์อาทิตย์หน้าปะกั๋นใหม่ในงานผ้าป่าสามัคคี ร่วมแรง ร่วมใจ ร่วมศรัทธา ทอดสามัคคี บำรุง 104.5 เมกะเฮิรตซ์ ขอเจริญปอน อายุ วัณโณ สุขัง พลัง เจ้า ขอบคุณสมเด็จอารักษ์ปุญโญนันท์นะเจ้า ท่านสมัครเจ้า ทะเทยยะปุริโส ทานัง คนควรให้ของที่ควรให้ ขุททกนิกาย ชาดกสัตตนิบาต ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับวันนี้ต้องขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮาผ่านพ้นไปด้วยดีนะเจ้า ชื่นชอบรายการนี้อย่าลืมติดตามกั๋นต่อไป และเป๋นก๋ำลังใจ๋หื้อหมู่เฮานะเจ้า อย่าลืมนะเจ้า อาทิตย์หน้าก็มาฟังก๋านถ่ายทอดเสียงนะเจ้า ตี้เฮาจะถ่ายทอดหื้อคุณผู้ฟังได้ฟังนะเจ้า ทั้งภาพแล้วก็เสียงนะเจ้า แล้วก็มีก๋านบวชเณร บวชเก๊ก เก๊กสามเณรตะวันตวยนะเจ้า สำหรับข้าเจ้าต้องขอบคุณพระอาจารย์ พระครูสมุห์ วิศวัฒน์ ปุรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงและเพลงคุณผู้ฟังได้ฟังตวยนะเจ้า รายได้บำรุงสถานีเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ และเพื่อเป็นค่าใช้จ่ายต่างๆ ของทางสถานีต่อไป ก็ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานโดยพร้อมเพรียงกัน 15 มกราคม 2566 เวลา 9 นาฬิกา 9 นาที ณ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตามวันเวลาดังกล่าวโดยพร้อมเพรียงกัน มะพร้าวอ่อนงามตา ช่วยกันเอามา มาทอดผ้าป่าสามัคคี